と大阪はね久しぶりです。じゃ5-1のオリンワンジャー4戦です。皆さんこんばんは。お久しぶりです。5-1のリーダーキョンジュンです。ついに大阪に来ました。5-1の中心キラキラ光イ기정은です。 네, 2026년이 되었어요 벌써. 네, もう2026年になりましたね。 여러분 새해 복 많이 받으세요. 皆様明けましておめでとうございます。 다 같이 해보죠. 인사를. じゃあ皆さんでご挨拶しましょう。 세, 너, 아케마시테 오메데토 고자이마스. 아케오메네. 네, 2026년ですね. 이렇게 새해도 오사카에서 여러분들을 만나니까 또 너무 떨리고 기분 좋은 것 같습니다. で、この新年ですね、大阪でファンの皆さんにお会いして本当に緊張するとともに本当に楽しいです。 이번에도 역시 오사카 이렇게 1층 또 지금이 겨울이잖아요. 네. 겨울에 딱 듣기 가장 좋은 노래이기도 한 것 같아요. 옛날 생각도 좀 많이 나고 또 뭐 귀여운 옷도 많이 입었었던 것 같고. ですね。すいません。通訳さんの声が出ないですよね、外に。そうです。 저희가 지압상です. 聞こえますか？ です. はい、でそのフリスは今ちょうどぴったりの曲でまた歌っていて昔のことを思い出しました。 앞서서 오늘 저희 오사카 입주는 처음이잖아요. 네. 그죠? でまずですね、大阪に来るのは本当に初めてですよね。 3人ではね。 네. 3人ではですよね。 산님대와 됐어요. 지금 지압상です. 네, 네, 앞서서 6곡 이렇게 여러분들 앞에서 노래했는데 오늘 특히나 이제 오사카 특유의 오사카 팬분들의 그 기세가 있는 것 같아요. 그죠? 맞아요. そうですね、今6曲皆さんに披露したんですけども、やはり大阪というのは大阪特有のその気っていうのがありますよね。 제가 우리가 그룹 활동할 때 오사카 투어 했었잖아요. 네. 뭐 하트 투 하트? で、ハートトゥハートトゥという僕たちが昔ですねグループ活動をしている時にも来ましたよね。 네, 그때 여러분들은 너무 지금 기억을 못 하실 수 있지만 오사카 사투리 우리 그때 처음 배웠었어요. 맞아요. 皆さんは覚えてないかもしれないんですけども、3曲を歌ったんですけども、どの曲が良かったですか？ 네? 전부. 네. 전부. 네, 역시 오사카의 팬 여러분들은 마음이 좀 넓은 것 같아요. はい、やはりですね、大阪のファンの皆様は心が広いですね。 어떤 노래가 제일 좋냐 그러면 막 중구난방 막 나오거든요 원래. で、もともとどの曲がいいですかって言ったらこれがいいっていうふうに言うんですよ。 지금 오사카는 야, 좀만 좀 앉아 있을까요? 우리가 너무 처음부터 서서 있는데. そうですね、皆さんお座りになったらいかがですか？ちょっと立ってばっかりいたので。 みんなで 앉아 계시고요. じゃあちょっと座ってください。 여기 스태프분들 그 수건 좀 하나만 주시겠어요? 수건? すいません、スタッフの皆さんタオルお願いします。お願いします。 긴 수건 하나만 주세요. 白いタオルですね。はい。 죄송합니다. はい、すいません。 자, 이거 담요는 없지만 여기 피치마를 입으셔가지고 ここですね、ちょっとですね、ブランケットがないので、ですからちょっと靴を拭きました。 じゃ 아니 별일 아니에요. あ、OK。 大したことないですよ。 아니 보이는 건 아니에요. 신경 쓰지 마세요. 見えませんから気にしないでください、皆さん。 불편하실까봐. 아, 불편하시고 괜히 앉으라고 했나 이런 생각이. 皆さん、ちょっと僕がうかつに座ってくださいって言ってしまったんですかね。 어쨌든 이런 거는 뭐 별일 아닌가? こんなことは大したことないんですよ。 그리고 뭐 이런 우울하고 이상해진 분위기를 하려면 이으려면 노래밖에 없는 것 같아요. で、こういうちょっと憂鬱な微妙な雰囲気を作ってしまった場合は歌うしかありません。
아마 오늘 오사카 콘서트를 위해서 이 노래를 또 준비하지 않았나 또 생각해요. はい、またこの大阪公演のためにこの曲を準備したんじゃないかなっていうような曲です。 이 곡은 전혀 들려드린 적이 없죠. これは過去に歌ってませんよね。 이 노래는 여러분들이 들어본 적 없는 노래일 것 같아요. 皆さんがおそらく聞いたことのない曲だと思います。 네, 어떤 노래일 것 같아요? どんな曲だと思いますか？ 시라나이, 나는 듣게요. 시라켄, 시라난켄, 실한케도 시란케도, 시란케도 민나네 시라난케도, 시란케도. 시란케도. 네. 뭐야때 진짜. 여러분 Love Like This라는 노래 아세요? Love Like This. Love Like This라는 노래. ラブライクティスという曲はご存知ですか？ 저희 그룹 WS501이 만드는 최고의 히트곡 Love Like This의 버전 2이죠. ですね、これは以前グループ活動をしている時に最大のヒット曲だった曲のバージョン2になります。 네, 아까 라스트 크리스마스라는 노래가 2026년 스노우 프린스 지금 5원의 버전이라면 ですね、先ほどのラストクリスマスというのが2026年、5OS の曲だとしたら501です。 501の曲だとしたら 됐어요. 네. 근데 이번 곡은 또 이제 5원의 리더 윤중형이 Love Like This라는 곡에서 영감을 받아서 Love Like This 2라는 제목 타이틀은 아니지만 아무튼 네, 버전을 만들었습니다. で今回歌う曲というのはですね、また先ほどの曲501に次ぐこのその時の以前のグループ活動の時の「Love Like This」からインスピレーションをもらってヒョンジュン兄さんが作ってくれた501の「Love Like This」のようなバージョン2です。 오늘 오사카를 위해서 이 노래를 준비했어요. 제목은요 Spin Me Your Smile이라는 곡이에요. はい、大阪のコンサートのためにこの曲を用意しました。タイトルは「Spin Me Your Smile」です。 네, 그럼 Spin Me Your Smile. Love Like This 버전 2처럼 느껴지나요? ラブライクディスバージョン2のように感じましたか？ 네. 앞에서 이 공연을 하는데 다들 놀래서 뭘 알지 못하니까 좋긴 좋은데 네. 즐기지 못하는 게 너무 티가 나요. ですね、これは先立って公演で以前お聞かせしてない初めての曲なので、皆さん僕たちが歌ってる時にどういうふうにこう乗っているのか分からずに戸惑ってる姿を見てちょっと楽しくもあり申し訳ない気もしました。 뭐 이렇게 열심히 하려고 하는데 이번 연도 2월 달에 저희 정규 이제 501 앨범이 나오잖아요. 네네. ですね、一生懸命2月にですね、正規アルバム501がリリースされました。 앞서서 여러분들이 선 공개를 한 거니까요. 모르겠네요. 어떻게 느껴지실지 모르겠지만 무대를 할 입장에서는 여러분들이 이 어안이 벙벙하다라는 게 정말 기쁘고 좋아서 좀 감격의 그 표정들을 무대를 하면서 느낄 수 있었던 것 같아요. Spin Me Your Smile입니다. 앞으로도 많은 사랑 부탁드릴게요. 2月にですね、リリースされる予定のアルバムの中の曲を先立ってこう披露したんですけども、ステージで歌いながらですね、ファンの皆さんが何て言うんでしょう、韓国語で言うと唖然としているというような表情で、なんかこうどう楽しんでいいのか、嬉しくてそして楽しくて感激してるのかなというような感じで僕たちは見ていたんですけども、いかがでしたか？ 그리고 또 이 곡을 이렇게 멋지게 써준 현중이 형에도 오늘 또 감사 인사를 전하고 こんなかっこいい曲を作ってくれたヒョンジュン兄さんに本当に感謝の意を表明したいと思います。 그런데 데모 넷사하야 됐어요. 너무 빨라요 곡이. でもですね、曲がものすごく早いんですよ。 네, 그래서 저는 얼마나 빠르겠어요? 랩? 맞죠? 랩 진짜 한국어입니다. 한국어. 韓国語ですよ。本当に早いんです。 네, 천천히 하면 밤하늘에 반짝이는 스포트라이트 어느새 눈을 감아 가슴 벅차 오 베이비 너만이 내 유니버스 떨리는 춤 사이로 뜨겁게 내게 속삭여 이 떨림 이 느낌 나만의 love like this です。 이거를 빨리 하면 어떻게 돼요? 여러분도 한번 따라해보세요. で
これを早く言ってみてください。じゃあ皆さんも言ってみてくださいね。 오늘의 반짝이는 스포트라이트 on its 음악만 가슴 벅차 Oh baby 너만이 내 유니버스 Oh 떨리는 입술 사이로 두근에게 속삭여 이 떨림 이 느낌 너 나만의 Love like this라고 하면 됩니다. 네.はい、 아, ラブライブ 오늘- ピースと言えばいいんですよ。わ 네. 뭐 알았어요. かりました。 자, 연습. 5년 걸리겠네요. 한 아이를 연습하는데요. 25주년 정도 여러분들이 호응해 줄 것 같아요. これを練習するにはですね、25周年くらいを迎えなければいけないからですね。 아, 이거 언제 한 번 더 들려드리면 좋겠네요. 오늘 들려드리고 한번 오늘 어차피 여기하고 네. 이제 안 들려드리려고 그랬는데 今日はですね、ちょっと聞かせるつもりはなかったんですけども、今日はちょっと、 노래 부르면서. あ、じゃあ歌いながらやってみましょうか。 아 갑자기 여기서 응원법을 정하자고요? 아 네 해요. じゃあやりましょう。 아니 그게 아니고요. 네. 저희도 이 노래 처음 들었을 때 한 번 듣고 뭐지? 했잖아요. 僕たちもですね、 앵콜 最 타면 初この曲を聞いた時 안 に 힘들어요? 聞いた時にあれって思ったぐらい早かったんですよ。だから疲れませんか？いやきついですよ。 우리 아직 곡이 많이 남아 있어요. いやまだ曲がたくさん残ってるんです。 자 이렇게 말 많이 하면 이따가 또 못하니까. また話してるとまたできなくなってしまいますので、 네. 자 근데 영생이 어디 갔어요? 陽生はどこに行きましたか？ 오늘 영생. 네. 영생. 영생. 네. 여러분 일단 좀 앉아보세요. 앉아보세요. 皆さんとりあえず座ってください。 자, 자. 네 어쨌든 이제 너무 달렸죠. 저희 오늘 목표가 팬들 정말 정신없이 행복하게 해주자라는 목표로 초반부터 엄청 달렸던 것 같아요. 그죠? とにかくですね、今回のコンサートのコンセプトというのは、ファンの皆様に本当に最高の楽しい気分を味わってもらいたいという一心で、最初から突っ走ったノリのいい曲をずっと歌ってまいりました。 또 우리 20주년인데 오사카 콘서트 또 일본에서 저희 셋이 언제 또 공연할지 모르지만 지금 많은 일본 팬분들한테 또 우리가 어떻게 살아왔는지 또 얘기를 안 할 수가 없잖아요. そうですね、20周年を記念してまた大阪にも参りました。で今後日本でいつまたコンサートをやれるか分かりませんけども、日本のファンの皆様にはこれまでいろんなことがあったことを話さずにはいられませんよね。 저 오사카 팬들을 그래도 여기 저희 그래요, 네. 굉장히 오랜만에 만난 분들도 계실 거예요. 本当に大阪のファンの皆さんには本当に久しぶりにお会いした方もいらっしゃると思います。 됐어요, 네. 네. 나는 한국 사람인데. 僕は韓国人ですよ。 네. 네, 저희가 진짜 한국에서 활동을 하다가 일본을 와서 또 도쿄가 아닌 다른 지역에서 이렇게 활동을 하게 될 수 있었던 것도 정말 지금 계신 여러분들의 감사한 마음이라고 생각을 합니다. で本当にですね、韓国ではない日本に来てまた他の地域でも活動することができたというのはひとえに皆様のおかげだと思っています。 네, 저희 멤버들 셋이서 이번에 진짜 공연 준비하면서 되게 신기했어요. 이렇게 오랜만에 오사카에서 공연을 할 수 있다는 것 자체가 너무나도 큰 영광이고 감사한 마음을 담아서 정말 연습 열심히 준비했습니다. またですね、この3人のメンバーが一生懸命集まってこのコンサートをやっているという意味ではとても不思議な気持ちなんですけども、大阪に来てこのようにコンサートをやれるということにとても光栄であり、皆様に感謝しておりますし、また一生懸命練習してまいりました。 자, 이원생さんは 오사카의 食べ物の中で何が一番好きですか? 食べ物やっぱりラーメン 근데 도쿄보다 뭔가 오사카에서 같은 브랜드여도 오사카에서 먹으면 맛이 더 강해요. 그래요? 東京と大阪で同じブランドのものを食べたとしても、なんだか大阪の方が味がインパクトがある感じがします。 우마이. 네, 진짜 저희가 진짜 말로 다 담지 못할 것 같아요. 저희는 또 노래로 여러분들께 말씀을 드려야 되겠지만 그렇죠. そうですね、本当にもう言葉ではもう語り尽くせないほどのことがたくさんありますが、とりあえず音楽で皆さんに聴いていただきたいと思います。 네. 또 언제가 될지 모르겠지만 이렇게 오사카 저 20주년에 오사카에 이렇게 많은 팬 여러분들 그리고 또 주말 공연이 아님에도 불구하고
이제 일요일, 월요일이라는 조금은 낯설 수도 있는 공연이지만 정말 팬 여러분들이 잊지 않고 저희를 이렇게 응원해주시고 또 2회 만석이라는 기록을 세워주신 여러분들 진심으로 감사드리고요. 셋이 이 공연을 준비하면서 글쎄요, 쉽지는 않았던 것 같아요. まずですね、いつか大阪でこの20周年のファンのコンサートをすることになるだろうと思って今日に至ったんですけども、まさかの週末ではなくて連休、いわゆる日曜日、月曜日という慣れない期間にコンサートをするということはあまりないことだと思いますし、皆さんにとって忘れられないそのような思い出となるよう、そして応援してくださってこのように席を満席で埋めてくださいまして、皆さんには心から感謝しております。また3人でこのようにメンバーが集まって準備をするというのは本当に簡単なことではありませんでした。 네, 다음에 불러드릴 노래는 Let Me Be The One이라는 노래고요. 이 노래 역시 저희가 그룹 활동의 마지막 앨범에 수록되던 곡이고 또 마지막 팬 여러분들을 바라보면서 이 노래를 불렀던 그 상암운동장의 기억이 또 생생하네요. ですね、次に歌う曲というのは「Let Me Be The One」という曲でグループ活動でですね、最後のアルバムに収録されたファンの皆様で最後にお聞かせしながらステージから眺めてたそのような記憶のあるそういう曲です。 네, 뭐 20주년이긴 해도 팬 여러분들이 많은 저희 셋이 아닌 다섯을 또 기대하셨을 분들도 많고 또 계시겠지만 뭐 부득이한 상황은 아니고요. 어쨌든 20주년을 생각하는 각자의 마음은 하나일 거라고 생각이 들기 때문에 이렇게 리더로서 또 이렇게 멋진 멤버들 두 분과 함께 이 자리를 빛낼 수 있다는 것 자체가 무척 영광이고 이 두 분 그리고 저에게도 여러분들에게도 응원해주신 이제 1주년이 되었네요. 한 1년 지났으니까 앞으로도 이게 일회성 이벤트가 아니라 계속해서 여러분들께 마냥 기다리지 않는 기약 없는 기다림이 되지 않도록 열심히 노력하겠습니다. ですね、20周年のこのコンサートになるんですけども、やはりファンの方というのは3人ではなくて5人での活動を期待していたと思います。ですがちょっと思いがけなくこういう風な形で3人でステージに立っているんですけども、心は一つだと思っています。メンバーそれぞれ同じ気持ちだと思っておりますし、僕もリーダーとしてとてもかっこいいこういうステージを飾ることができてとても光栄に思っています。またここにいる2人、そしてファンの皆様の応援があり、今回1周年ということになると思いますが迎えることができました。今後はですね、1回で終わらせることがなく、ただひたすら絶え間なく続けていかれるように、また皆さんが長く待たずにまた見られることができるよう努力していきたいと思います。 윤수야, 다음 곡 설명해주세요. 次の曲を説明してください。 다음 곡은요, Let Me Be The One. 코코로から歌います。Let me be the one. 이호. 네, 말이죠. 언락과 파이터 들려드렸습니다. ロックとファイターを歌いました。 501 in Japan. 어느덧 이제 여러분들과 아쉬운 작별의 시간이 다가왔어요. 501 in Japan のコンサートももうそろそろ終わりの時間が近づいてきました。 오늘 굉장히 여러분들 인상적인 하루였어요. 今日は本当に印象的な一日でした。 되게 아까부터 느낀 건데요. 네. 여러분들 새로 나온 이제 펜라이트 봉을 이렇게 여러분들 들고 있어요. さっきから感じていたんですけども、 달그락 本当に新しいペンライトを皆さん持ってますね。 굉장히 달그락 소리가 많이 나네요. 本当になんかガチャガチャ音がよく聞こえます。 또 있어요. 네. 뭔가 나 아까 공연하다가 노이즈가 이렇게 많이 나지. 타카타카타카. 네. そうなんです。ステージで歌ってる時もなんかこうノイズが聞こえてくるんですね。 네.
공연 중간에 깨달았어요. コンサートの最中に気づきました。 아, 이 소리구나. あ、この音だったんですね。 근데 재밌네요. 여러분들 이렇게 또 오늘 아침 저는 늦잠을 자서 오늘 아침에 비와 눈보라가 쳤다는 소식이 꿈꿨나? ちょっとですね、実は今日朝僕が寝坊したんですけども、その間にですね、雨が降ってなんかこう雪が降ったって聞いたんですけども、違いますか？僕だけが夢を見てたんですか？ 조금 그랬대요. ちょっとだけ降ったそうです。 아, 꿈꿨나 봐요. 미안해. じゃあ夢だったようですね。すみません。 오늘 어땠어요? 今日は皆さんいかがでしたか？ 영생상. 오사카에서 또 이렇게 오랜만에 공연을 했는데요. 인이어를 양쪽을 끼고 있는데도 여러분의 그 함성 소리가 이렇게 다 들어올 만큼 그 열정에 너무 감동받았고요. 오늘 또 이렇게 함께 해주시고 오늘 정말 즐거운 시간이었던 것 같습니다. 감사합니다. はい、久々にコンサートでこのように両方の耳にイヤモニをしたんですけども、それの中にでもですね、皆さんの応援の声が来るぐらいすごかったんです。で、とても情熱的な声で感動いたしました。またこの時間を共にしてくれて楽しんでくださって心から感謝しています。ありがとうございます。また僕はいつも言うんですけれども、韓国ではなくて海外にあるこんなに日本と大阪で皆さんとこういうふうにコンサートライブをするのは本当に僕にとってなんていうの、珍しいことっていうかな、奇跡だと思ってますね。またこれは全部皆さんのおかげだと思ってます。いつもありがとうございます。じゃあこれからもファイボンのことまたリーダーになってたヨンゼンさんのことも応援よろしくお願いします。 네. 오늘 저는 글쎄요, 여러분들의 이렇게 함성 소리를 또 언제 또 들을 수 있을까라는 생각에 뭐 인이어를 착용하지 않고 노래를 하고 여러분들의 응원 소리 이런 전부 귀를 통해서 저 마음속에 담아뒀다고 생각해요. ですね、今日僕がですね、皆さんの歓声が聞きたかったので、またこの歓声いつまた聞けるだろうかと思ったので、あえてイヤモニをせずに皆さんの声を聞きながら、そして歌いました。そして皆さんのこの歓声をですね、耳で聞いて心に刻みました。 여러분들의 오랜 기다림의 함성 그리고 너무 좋아해 주시는 이 목소리들에 너무 생생하게 들려서 이 20주년을 준비하면서 굉장히 많이 힘들고 지치고 또 행복하기도 했는데요. 그 모든 감정들이 여러분들의 따뜻한 눈과 목소리를 통해서 녹아내렸던 것 같아요. またですね、皆さんが本当に待ちに待って来てくれたその待ち望んでくれた期間、そしてその歓声ですね、その喜んでいる声を本当に耳で直に聞いてこの20周年を迎えているんですけども、その間にとても大変なこともあり疲れたりもしましたが、で幸せも感じました。そのようないろいろな感情が本当に織り交ざっていまして、今日この日を迎えたんですけども、皆さんに感謝申し上げます。 참 이렇게 솔로로서도 저는 굉장히 일본에서 많은 활동을 했고 또 일본 팬 여러분들과 슬픈 일도 기쁜 일도 또 축하할 일도 함께 이겨내고 이 자리에 왔다고 생각해요. またですね、僕はソロとしても活動して日本にでもソロアーティストとしても活動しているんですけども、日本のファンとは悲しみ、そして喜び、そして幸せ、そしてお祝い事などいろいろなことを常に共にしてきました。 네, 그룹 시절 때부터 이렇게 저를 응원해 주시고 우리 멤버들을 사랑해 주시는 팬 여러분들에게는 늘 미안한 15년이었어요. 마음속에 쌓아뒀던 미안함을 이번에 20주년을 통해서 100은 다 표현은 못하지만 최선을 다해서 여러분들에게 특별한 한 해를 만들어 주려고 저희 멤버들 다 열심히 노력했다고 생각을 해요.
またですね、グループの時代からですね、皆さんが応援をしてくださり、そしてたくさん愛してくれました。で、いろいろな意味での15年間、辛いこともいろいろなこともありましたが、そんな気持ちも含めて20周年を迎え、そして100全部を話すことはできませんけども、その中でも、言葉にはできない意味もありますが、ベストを尽くして皆様にとってとても素晴らしい一日にしようと思い、メンバーと一緒に一生懸命準備してまいりました。 네, 짧게 말씀드리면은 솔로 활동 15년 하면서 현중이란 단어보다도 리더라는 명칭으로 팬여러분들이 불러줬던 것 같아요. 저는 김현중의 솔로였는데도 불구하고요. はい、僕はですね、キム・ヨンジュンというソロアーティストにもかかわらずですね、グループ活動の時から、短く手短に話しますと、リーダーというふうに呼ばれることが15年間多かったんですね。僕はキム・ヨンジュンです。 이제야 리더라는 그 단어가 어색하지 않을 순간이었던 것 같아요. 내심. で、内心ですね、やっとこのリーダーという呼ばれることに対して違和感を感じなくなりました。 여러분이 오랫동안 마음에서 지켜주신 501이라는 존재 그리고 리더로서 우리 사랑하는 팬들, 사랑하는 멤버들 끝까지 놓지 않고 끌고 열심히 있을 테니까 앞으로도 많은 응원 부탁드리겠습니다. 감사합니다. また501として、そして見守ってくれたファンの皆様がいらっしゃいましたので、リーダーとしてまたこのメンバー、そして皆さんをですね、導いていくリーダーとしてまた頑張っていきたいと思っていますので、応援のほどよろしくお願いいたします。 정말 멋진 현중이 형 말처럼 보이지 않는 곳에서 현중이 형은 이제 리더라는 그 책임을 가지고 여러분들이 모르시는 많은 시간과 많은 공간에서 저희 멤버들을 챙겨주고 20주년을 위해서 열심히 달려와 주었습니다. 本当ですね、リーダーのヒョンジュン兄さんはですね、見えないところでリーダーとしての責任、そして時間、そして空間、またメンバーをきちんとこういうふうにお世話をしてくれたりとか、そういう時間がある、そういうリーダーヒョンジュンさんでした。 그런 형 옆에서 또 이렇게 제가 501의 막내잖아요. 501의 막내인데 현중이 형 옆에 또 너무나도 좋은 영생이 형이 좋은 인생의 친구로서 또 멤버로서 같이 있으면서 둘이서 정말 많은 이야기 나누고 많은 의견 주고받으면서 그랬던 시간들이 갑자기 영화 필름처럼 지나가는 것 같아요. またですね、501の末っ子としてですね、一生懸命やってきたんですけども、その一生懸命頑張ってるヒョンジュンさんの横でヨンセンさんというお友達もいて、とても2人でいろいろお話をしながら、そして意見交換をしながらですね、たくさんの時間を過ごしてきたんですけども、今それが本当に走馬灯のようにフィルムのように流れてきました。 왜 웃죠? 친구라 그랬는데 왜? なぜ友達といったところで笑うんですか？ 영생은 그냥 웃겨요. ヨンセンさんは言うだけで笑えるんですね。 제가 이제 영생이를 대변하자면요. 네. 충분히 여러분들을 위하고 좋아하는 마음이 물론 많을 거예요. 근데 말주변이 너무 없는 친구라서. 네. ですね、ヨンセンさんを代弁して僕の方から話します。私自身もですね、十分に皆さんの気持ちに応えようと思って一生懸命頑張っておりましたし、感謝もしていると思います。 그래서 오늘 마지막 느낀 팬여러분들의 마음은 인스타그램으로 글로 표현하겠습니다. ですから皆さんに対しての気持ちというのはインスタにアップしたいと思います。 네, 어쨌든 저희 501 20주년 사랑해주시는 모든 팬 여러분들 그리고 오사카에 와주신 모든 여러분께 감사 말씀드리고요. 저희는 또 열정적인 무대로 마지막 인사드리겠습니다. とにかくですね、501の20周年記念、そしてファンの皆様、僕たちを応援してくれる皆様に心から感謝し、これからまた歌を歌っていきたいと思います。 앵콜도 크게 외쳐주시고요. 皆さん、アンコールも大きな声でお願いします。 네, 오늘의 마지막 곡입니다.